너무 세게 불어. 여기 지금 노을지를 엄청 예뻐요. 한번 거기 가까이 가자. 호환이 새벽밤 하나로 여기 사람들이 엄청 많아요. 중국에 있는 새벽밤이라고 그런 새벽밤이 있는데 그것처럼 멋져가지고 새벽밤이라고 해요. 그리고 이런데 물이 많이 들어있어서 일단 이런 거 You love the attention, but you know I'm on a mission. Yeah, I know you love the attention. 여기는 새벽밤이었고요. 이 영상을 재밌게 보셨다면 구독과 좋아요 꾹꾹 눌러주세요. 그러면 안녕. 우와. Ain't no doubt about it. Don't call me up when you feel alone, 'cause I can do without it, yeah. 안녕하세요. 방금 태어난 병아리예요. 구독 버튼과 추천 버튼 꾹꾹 눌러주세요. 호박이가 접은 방금 태어난 병아리예요. 그럼 안녕.